จ้า ครับ สวัสดีครับ โอ้ เป็นจังได๋ ทางพุ้นฝนตกบ่ บ่ครับ บ่ ฝนแจ๊ะๆ นี่ล่ะ ติ โอ้ มันมาตกทางบ้านเฮาตั๊ว สองมื้อนี่หนักแน่จักหน่อย ท่วม ถนนท่วม เออ น้ำพอมีละบังเนาะ จ้า มีแล้ว มีแล้ว น้ำได้หว่านปุ๋ยแล้วล่ะ โอ้ย อดใจบ่ได้ดอก อยากฟังความฝันหลาย หำหีหำฮอนนำความฝันนี่ล่ะ ครับ ความฝันกะไอ้ตัวที่ว่าครั้งก่อนที่เล่ามาก่อนนั่นล่ะ จ้า ฝันว่าจังได๋จ้ะ เว้าก่อนๆ นั่นแม่นบ่ เป็นโตเลยบ่ ครับ มัน ไอ้นี่ อันนี้เป็นโตเลย ที่ฝันว่าอยู่บริษัทหนึ่งอยู่ไอ้เยื้องกันนั่นล่ะ จ้า เห็นเขาโฮ้กันเต็มเลยนะ จ้า ก็เลยถามเขา เพราะว่าเขาพากันถูกหวย ถูกหวยพะนะ มานี่เขาก็เขียนใส่กระดาษให้ เขาก็ยกให้เบิ่ง โอ้ นั่น เอาอีกแล้ว เขาโฮ้กันในบริษัทเขาน่ะเต็มเลยนะ เขาก็เลยเอิ้นไปถามเขาว่าเขาเป็นหยัง โอ้ เขาถูกหวยว่าซั่นล่ะ จ้า เลยถามว่าถูกตัวใด เขาก็เขียนใส่กระดาษ ยกขึ้นให้เบิ่ง จ้า มันเป็นเลข 340 นะครับ 340 ครับ โอ้ย มันก็ตรงกับเลขวิ่งอยู่เด้ ให้สามมา 3 4 4 3 นั่นเด้ จับเอาตั๊ว ครับ ก็เอาไปลองฟังเบิ่งอะครับ มักบ่ตัวนี้ มักอยู่ครับ ซื้อมาแล้วก็มาฝัน เห็นได้ไปสูบหนองปลากันนะ ปลาก็เต็มอยู่ นี่บ่แม่นหรอบ่เซียนเอ้ย นี่มันสิแม่นเนาะวะ จ้า จ้า ลองไปเบิ่งครับ หามันมีสองตัวสามตัว ให้ตัดเล่นวินเอาในหั่นเนาะ เพราะว่า หน้าไทยหามันเป็นโชคดีของเฮานะ จำได้บ่ที่ว่าแดงใจวาย 285 258 มันออก 28 จำได้บ่ นั่นน่ะ มันออก อุ้ย ถ้าฝันจังจังซี่จังใดก็ออกคักๆ ล่ะ จำได้เด้ ความฝัน ถ้าฝันจังๆ นี่ ทางเซียนมันสิออกเด้เลขอะ ครับ เขาเขียนใส่กล่องให้ยกขึ้นตัวใหญ่เลย 340 พะนะ เขาถืก เขาถืกสามตัวแม่นบ่จ้า ในความฝันน่ะ ครับ ในความฝันเขาถืกสามตัว อันโรงงานข้างๆ แม่นบ่จ้า ครับ เพิ่นมีบ้านเลขที่บ่ โรงงานข้างๆ บัดนี้มี เดี๋ยวอีกคนนึง เพิ่นเลยย่างมาถามผมว่า เนี่ย บอกแล้วว่าหวยมันออกอยู่ในนี่พะนะ อยู่ใน 340 นั่นติ อยู่ในอันโทรศัพท์ผมนี่นะ อ๋อ โทรศัพท์ผมก็เป็น 409 นี่บัดนี้ อันเบอร์โทรน่ะ ครับ ห่วย มันก็ตรงอยู่เด้ มันก็เป็นตัว 40 40 คือกันน่ะนะ บัดนี้ก็เลยสิคิดมากอยู่ ไปหาจับฉลากกินแบ่งไว้ติจ้า เออ นี่แหละครับ ซื้อมาไว้นี่แหละ มาฝันได้ไปสูบหนองปลา ออกคักๆ คันว่าจั่งซั้น เพราะว่าฝันยามใดถ้าฝันได้จังซี่บ่พลาดเด้ บ่ออกสามตัวก็ออกสองตัวตัดแหม จ้า แต่ว่าสูตรหวยนี่ยังคงเดิมแม่นบ่จ้า ครับ ยังคงเดิมครับ ให้แล่นสามมันก็มาอีหลีเด้นี่ วิ่งสามรองเจ็ดแม่นบ่ ครับ ตัวเน้นก็ตัวนั่นแหละครับ 037 หมู่นี่แหละครับ จ้ะ ก็ถือว่าตัวเดียวกันเด้เนาะ เพิ่นให้มา 340 แม่นบ่ ในความฝันน่ะ ครับ ก็ยังวนอยู่ในตัวเลขอยู่ เอ๊ะ หรือมันสิจั่งใดเนาะนี่เนาะ แต่ว่าความฝันนี่ให้ตัดเล่นนำเนาะ พูดถึงว่า ครับ ก็ลองเบิ่งครับ ลองตัดเบิ่ง ปัญหามันเป็นช่วงของเฮานะ จ้า 4334 3003 4004 เลขก็มีประมาณนี้เนาะ ครับ เพราะว่าจำได้ว่างวดนั้นฝัน 285 นั่น ออก 28 ทั้งหน้า ได้ออกเลข 2882 เนาะ นี่ล่ะ มันมีครั้งหนึ่งเนาะที่ว่า ถ้าปีใดที่ปีก่อนพุ้นล่ะ จ้ะ ที่ว่าเพิ่นเขียนใส่กระดาษให้เนาะ จ้า ที่มันฝันเขียน 86 นะ มันออก 68 นี่ล่ะ นั่นล่ะ ยังออกอยู่เด้เนาะ จังๆ อยู่เด้เนาะ ครับ แต่ว่างวดนั้นมันแค่สองตัวเนาะ ครับ จำได้งวด 86 มีเพิ่นโดดเต็มในบริษัทเลยไหม คือดีใจคักว่าถืกแล้ว เออ มีถามเขา เป็นหยัง อ๋อ พากันถูกหวยกัน ถูกตัวใด เขาก็ยกแผ่นกล่องกระดาษใหญ่ๆ ยกขึ้น เห็นแต่ 340 โอ้ย อย่าซื้อแต่สลากกินแบ่งเลยเด้อ ไปมุดขี้ดินไว้นำแน่เด้อ ครับ เพราะว่าสามตัวแตกอาจสิได้เด้ บ้านเลขที่ 58 อะ บ้านเลข เอ้ย 85 แหม อันบ้านเลขที่ที่อยู่ข้างๆ บริษัทที่ว่าถืกเลขนี่บ่ ครับ 85 85 อุ้ย เอาไว้ถ้าเบิ่งเด้ มันบ่แน่เด้ อีหยังก็ได้ บ้านเลขที่ 85 แต่ว่าตัวเลขที่เขาเขียนโชว์คือ 340 เนาะ ครับ ยกขึ้นให้เบิ่ง 340 เลย ถืกใจอยู่ดอก 4004 3003 3443 นี่เลขพี่น้องมันสิออกมาอีกบ่นี่หึ ครับ บ่แน่เด้ครับ แม่นอยู่ อีหยังก็บ่แน่นอนเนาะ มันออกสองงวดติดแล้วเด้ เลขพี่เลขน้อง ครับ จ้ะ โอ้ นี่ล่ะ รอความฝันจอบอยู่เด้ โอ้ย ยามใดเซียนเพิ่นสิเว้าสู่ฟังเนาะ จอบแต่ความฝัน เพราะว่ารู้อยู่ว่าฝันนี่ค่อนข้างสิแม่นเติบนะ ค่ะ ฝันได้จ๊ะๆ น่ะ ครับ งวดหน้าว่าสิไปลงแวะบ้านอยู่งวดหน้า มา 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 มาหา มาเจอกัน มา มาบ้าน เขาไปหากันนะ ท่านได้ลงไปอ่ะ จ้า มาเด้อ มาเด้อ สิได้พ้อกัน จ้า จ้า งวดนี้ก็สามตัวแตกเด้อ กันงวดหน้าสิลงมาบ้าน ให้ได้ค่ารถค่าน้ำมันเด้อ ครับผม ให้ได้มาเฮ็ดบุญนำกันจ้า ก็ตามนั้นเนาะ เอา ฝากหยังถึงพี่น้องแน่ ผู้เพิ่นจอบฟังความฝันอยู่นี่ ก็คนก็ถามมาหลายอยู่ ครับ วันนี้ก็ให้โชคดีทุกๆ ท่านล่ะครับ จ้า มันหมานทุกคน ค่ะ ค่ะ เช่นกันเด้อค่ะ ขอบคุณหลายๆ จ้า ครับ สวัสดีค่ะ ครับ สวัสดีครับ